بسم الله الرحمن الرحيم. الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. އާދެ، އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲގެ ޝަރްޙުއްސުންނާ މިފޮތުން އަޅުގަނޑު މިއަދު ފަށާނީ ކުރީ ދުވަހު އަޅުގަނޑުގެ ވާހަކަ ނިންމާލިއިރުގަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވެފާ ބަސްފުޅު ތިބޭފުޅުންނަށް އަނެއްކާވެސް ކިޔާދެމުން ހަނދާންކޮށްދެމުން. قال رحمه الله تعالى: والإيمان بأن الرجل إذا مرض يأجره الله على مرضه، والشهيد يأجره الله على شهادته. މީހަކު ބަލިވުމުން އޭނާގެ އެ ބަލީގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ދަރުމަޔާ ސަވާބު ދެއްވައި. އަދި ހަމަ އެފަދައިން ޝަހީދަކު އޭނާ ﷲގެ މަގުގަ ޝަހީދު ވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ދަރުމަޔާ ސަވާބު މިންވަރު ކުރައްވައި. އާދެ، މިހިސާބުން އަޅުގަނޑު ކުރީދުވަހުގެ ދަރުސް ޝަރަޙަ ކުރަމުން ދިޔައީ މި ބައިގަ އީމާންކަމުގެ ތެރެއިން ވަރަށް މުހިއްމު ނުކްތާއެއް އަލްއިމާމް އަލްބަރްބަހާރީ ރަޙިމަހުﷲ ބަޔާންކޮށްދެއްވާ މިވަނީ. އެގޮތުން ބަލާއިރުގަ މިތާގަ މި މީހަކު ބަލިވެއްޖެ ނަމަ، އޭނަ ގަދަވެ ހެޔޮހާލުގަ ހުންނަ ވަގުތު ދުވަސްތަކުގަ ކުރާ ހެޔޮ ޢަމަލުތަކުގެ ދަރުމަޔާ ސަވާބު އޭނަ އެ ބަލީގަ އެކަންކަމުން މަޙްރޫމްވެ، އެ ހެޔޮ ޢަމަލުތައް ނުކުރެވޭއިރުގަ، ނުކުރެވޭ ދުވަސްތަކުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ދެއްވާކަން ބަޔާންކޮށްދެއްވަނީ. އެއީ އަހްލުއްސުންނަތި ވަލްޖަމާޢަތުގެ ޢަޤީދާގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘްފުޅުތަކުގަ ބަޔާންވެގެންވޭ. قال رسول الله صلى الله عليه وسلم: إذا مرض العبد أو سافر كتب له مثل ما كان يعمل مقيما صحيحا. ﷲ ތަޢާލާގެ އަޅުތަކުން ތެރެއިން އަޅަކު ބަލިވެއްޖެނަމަ ނުވަތަ ދަތުރެއްގެ މަތީގަ ވާ ހިނދު، މިތާގަ އިޝާރާތް ކުރައްވަނީ އެ ބަލީގެ ސަބަބުން ނުވަތަ އެ ދަތުރުގެ ސަބަބުން ވެސް އާއްމުކޮށް ކޮށްއުޅޭ ހެޔޮ ޢަމަލުތައް، ސުންނަތް ރޯދަ ހިފާ މީހަކު ސުންނަތް ރޯދަ ނުހިފުނީ ބަލިހާލުގެ ސަބަބުން، ނުވަތަ ދަތުރުގެ މަތީގަ ވުމުގެ ސަބަބުން އެ ރޯދަތައް ސުންނަތް ރޯދަ ދޫކޮށްލި، ނުވަތަ ރޭއަޅުކަމަށް ތެދުވެ އުޅޭ މީހަކު ބަލިހާލުގެ ސަބަބުން ރޭއަޅުކަން ނުކުރެވުނީ. މިފަދަ ކޮންމެ ހާލަތެއްގަ ވާ މީހާއެއް ވެސް އޭނާ ގަދަވެ ހެޔޮހާލުގަ ހުރި ދުވަސްތަކުގަ އޭނާ ކޮށްއުޅުނު ހެޔޮ ޢަމަލުގެ ދަރުމަޔާ ސަވާބާ އެއްވަރުގެ ދަރުމަޔާ ސަވާބު އެމީހަކު ބަލިހާލުގަ އޮންނަ ހިނދުގަ އެ އަޅުކަން އޭނާ ބަލިހާލުގެ އެ ޢުޛުރުގެ ސަބަބުން ނުވަތަ އޭނާގެ ޝަރުޢީ ޢުޛުރެއް އެ ދަތުރުވެރިޔަކު ބައެއް ހެޔޮ ޢަމަލުތައް އޭނާ ވަނީ ލުއިކޮށްދެއްވާ ﷲ ތަޢާލާ. އެހެންވީމަ، އެފަދަ ހާލަތެއްގަ ވާ މީހާޔަށް އޭނާ ގަދަވެ ހެޔޮހާލުގަ ރަށުގަ ގާއިމްވެ ހުރި ދުވަސްތަކުގަ ކުރި ހެޔޮ ޢަމަލުގެ ދަރުމަޔާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ކަމުގަ ކީރިތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިވަނީ ބަޔާންކޮށްދެއްވާފަ. އާދެ، މީގެ ތެރޭގަ ހިމެނިގެންދޭ ޝަރުޢީ ޢުޛުރުވެރިންގެ ތެރެއިން އަންހެން ބޭކަނބަލުންގެ ތެރެއިން ޙައިޟުވެރިންނާ ނިފާސްވެރިން ވެސް. މިސާލަކަށް، ރަމަޟާން މަހުގެ އެންމެ މާތް ދުވަސްތަކާ ބައްދަލުވާ ހިނދުގަ އެކަނބަލުންނަށް އެ ދުވަސްތަކުގެ ރޯދަޔާ އެ ރޭތަކުގެ ރޭއަޅުކަން ނުކުރެވޭތީވެ ވަރަށް ބޮޑަށް ހިތާމަ ކުރޭ އެބަ. މީގެ އެއްކަމަކީ، ޙައިޟުވެރިޔާޔަށް ރޯދަ ހިފުން ޙަރާމް، އަދި ނަމާދު ކުރުން މަނާވެގެންވޭ. ނަމަވެސް، އެހެން ހުރިހާ ހެޔޮ ކަމެއްގަ އޭނާ ބައިވެރިވެވޭނެ. އޭގެ އިތުރުން، އެ މައްސަރުކަންތައް ނުވަތަ ޙައިޟުވެރިކަން ނުވަތަ ނިފާސްވެރިކަން ދިމާވުމުގެ ކުރީގަ ކޮށްއުޅުނު ފަދަ ހެޔޮ ޢަމަލުތަކުގެ ދަރުމަޔާ ސަވާބު އޭނާޔަށް ﷲ ތަޢާލާ މިންވަރު ކުރައްވާނެ. ބަލިހާލުގަ ވާ ކޮންމެ މީހަކާ މެދުގަސް ދީނުގަ އޮތީ މިކަން މިގޮތަށް. ހަމަ އެގޮތަށް ދެން އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، والإيمان بأن الأطفال إذا أصابهم شيء في دار الدنيا يألمون. ކުޑަކުދިން ވެސް ދުނިޔޭގަ އެމީހުންނަށް ކުރިމަތިވާ ކަންކަމުން އެމީހުންނަށް ވޭން އަޅޭ، އެމީހުންނަށް މެދުވެރިވާ ބަލިހާލުގެ ސަބަބުން އެމީހުންގެ ގައިގަވެސް ވޭން އަޅާނެ. وذلك أن بكر بن أخت عبد الواحد قال لا يألمون وكذب. އަދި އެއީ ބަކުރު ބުން އުޚްތު ޢަބްދުލް ވާހިދު ބުނެފައިވޭ އެ ކުދިން ގައިގަ ވޭނެއް ނާޅާނެ. އެއީ އެކަމަކު އެއީ ދޮގު ވާހަކައެކޭ. އަދި އެ ޒަމާނުގެ މީހުންގެ ތެރެއިން ބަކުރު ބުން އުޚްތު ޢަބްދުލް ވާހިދޭ ނަންދެގެންވާ މީހަކަށް ރައްދު ދެއްވަމުން އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ މިތާ ބަޔާން ކުރައްވަނީ ކުޑަކުދިން ވެސް އެކުދިންނަށް ބަލިހާލެއް މެދުވެރިވުމުގެ ސަބަބުން އެކުދިންގެ ގައިގަ ވޭން އަޅާނެ ކަމަށް. ވޭން ނާޅާނެ، އެކުދިންނަކަށް އެއްވެސް ވޭނެއް އިހުސާސް ނުވާނެ ބުނާ ބުނުމަކީ އެއީ މުޅިން ތެދު ވާހަކައެއް ނޫންކަން މިތާގަ ބަޔާން ކުރައްވަނީ. އެއީ ކުރީގަ އަޅުގަނޑު އިޝާރަތްކުރި ވާހަކަޔާ ގުޅުވައިގެން ބަލިހާލުގަ ވާ މުކައްލަފަކު ބޮޑުމީހުންގެ ތެރެއިން މީހަކުވެސް ބަލިވެއްޖެ ނަމަ، އޭނަ ކުރާ ހެޔޮ ޢަމަލުތަކަށް އެ ބަލީގެ ސަބަބުން ހުރަސް އެޅުނެއް ކަމަކު، އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބަލީގެ ސަބަބުން ވެސް ދަރުމަޔާ ސަވާބު ދެއްވާ. އަދި އޭނަ ކޮށްއުޅުނު ހެޔޮ ކަންތައްތަކުގެ ދަރުމަޔާ ސަވާބު އޭނަ ބަލި ހާލުގަވާ ދުވަސްތަކުގަ އޭނާއަށް މިންވަރު ކޮށްދެއްވާ ލިޔުއްވާ. ހަމައެއާއެކު ދެން ވިދާޅުވަނީ، قال رحمه الله تعالى: واعلم أنه لا يدخل أحد الجنة إلا برحمة الله. ދަންނާށޭ، ﷲ ތަޢާލާ ތިބާ ރަޙްމަތް ލައްވާށޭ، މާތް ﷲ ގެ ރަޙްމަތުން މެނުވީ އެއްވެސް މީހަކު ސުވަރުގެ ނުވަންނަ ހުއްޓޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ އެކަލާނގެ ފަޟްލަވަންތަވެރިކަމާ އޯގާތެރިކަން ލިބިގެން މެނުވީ އެއްވެސް މީހަކަށް ސުވަރުގެ ވަދެވުމެއް ނުވޭ. ولا يعذب الله أحدا إلا بقدر ذنوبه. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މީހަކަށް ޢަޛާބު ނުދެއްވައޭ އެމީހެއްގެ ފާފަޔާ އެއް މިންވަރަކަށް މެނުވީ. ولو عذب أهل السماوات وأهل الأراضين برهم وفاجرهم عذبهم غير ظالم لهم. އުޑުތަކުގެ އަހުލުވެރިންނާ އަދި ބިންތަކުގެ އެންމެހާ މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޛާބު ދެއްވިޔަސް، އެއީ އެމީހުންނަށް އަނިޔާވެރި ވުމެއް ނެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ޢަޛާބެއް ކަމުގަ މެނުވީ ނުވެޔޭ. މިތާގަ މި ބަޔާން ކުރައްވަނީ ވަރަށް މަތިވެރި މުހިއްމު ޢަޤީދާގެ ނުކުތާޔަކަށް. އެއީ މީސްތަކުން އެމީހުންގެ ހެޔޮ ޢަމަލުތައް، ހަމައެކަނި ހެޔޮ ޢަމަލުތަކުން ސުވަރުގެ ނުވަދެވޭނެކަން. ސުވަރުގެ މަތިވެރި ނިޢުމަތަކީ ވަރަށް މާތްވެގެންވާ، ވަރަށް މަތިވެރިވެގެންވާ ނިޢުމަތެއް. އަދި އެ ނިޢުމަތްތަކުގެ އަގަކީ ވަކި މިންވަރެއްގެ ޢަމަލުތަކުން ނުވަތަ ވަކި މާލަކުން އެއަށް ބަދަލު ދެވޭނެ ނުވަތަ އެ ޙައްޤުވެގެން ވާނެކަން ބުނެވޭނެ އެއްޗެއް ނޫން. އެއަށްވުރެ މާ މަތިވެރިވެގެންވާ ދަރުމަޔާ ސަވާބު، މާ މަތިވެރިވެގެންވާ ނިޢުމަތްތަކެއް ސުވަރުގޭގެ ނިޢުމަތްތަކަކީ. އެހެންވީމާ، ސުވަރުގެ މުއުމިނުތަކުންނަށް ﷲ ތަޢާލާ ކަނޑައަޅުއްވާފަވާ ހިނދުގަ، ހެޔޮ ޢަމަލުތަކަކީ ސުވަރުގެ ވަނުމުގެ ސަބަބެއް. ހެޔޮ ޢަމަލުތަކަކީ ސުވަރުގެ ވަނުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާ ސަބަބެއް. އެކަމަކު، އެ ހެޔޮ ޢަމަލުތަކަކީ ސުވަރުގެ ވަނުމަށް ހަމައެކަނި ހެޔޮ ޢަމަލުތަކުގެ ސަބަބުން އެއްވެސް އިންސާނަކު ސުވަރުގެ ނުވަންނާނެ. މި ޞަޙީޙު ޙަދީޘްފުޅުތަކުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަވާ ވަރަށް މުހިއްމު ވާހަކަތަކެއް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، قال رسول الله صلى الله عليه وسلم: لن يدخل أحدا منكم عمله الجنة. ތިޔަބައިމީހުންގެ ތެރެއިން އެކެއްވެސް އޭނާގެ ޢަމަލުތަކުގެ ސަބަބު، އޭނާގެ ޢަމަލުތަކުންނެއް ސުވަރުގެއެއް ނުވަދެވޭނެ. قالوا: ولا أنت يا رسول الله. އަޞްޙާބު ބޭކަލުން ދެންނެވި، އޭ ﷲ ގެ ރަސޫލާ، ކަލޭގެފާނު ވެސް ތޯއޭ؟ ޙަދީޘް ކުރައްވަނީ، ولا أنا، ތިމަން ކަލޭގެފާނު ވެސް މޭ، إلا أن يتغمدني الله منه بفضل ورحمة. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ ފަޟްލަވަންތަވެރިކަމުގެ ތެރެއަށް ތިމަން ކަލޭގެފާނު ވަށާލައްވާ، އެ ރަޙްމަތް ތިމަން ކަލޭގެފާނުގެ މައްޗަށް ތަނަވަސްވެގެން މެނުވީ، ތިމަން ކަލޭގެފާނަށްވެސް ސުވަރުގެ ވަދެވުމެއް ނުވެޔޭ. މިތާ يتغمدني الله އޭ އޮތް ބަސްފުޅުގެ މާނަޔަކީ، އަޅުގަނޑު ދިވެހިބަހުން ބުނާނަމަ، އެ ނިޢުމަތާ ﷲ ގެ ރަޙްމަތުގެ ތެރޭގަ ތިމަން ކަލޭގެފާނު ގަންބަވައިގަތުމަށް ދާންދެން. އެ ނިޢުމަތްތަކުން ތިމަން ކަލޭގެފާނު ފޮރުއްވެވުމެއް ދާންދެން. އޭގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަނަވަސްވެގެންވާ ރަޙްމަތާ ފަޟްލަވަންތަވެރިކަމުގެ ސަބަބުންނޭ ކޮންމެ އަޅަކުވެސް ސުވަރުގެ ވަންނަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ މެދުގަވެސް މިކަން މިއޮތީ މިގޮތަށް. މިތާގަ އަޅުގަނޑު ކުރިން އިޝާރަތް ކުރި ފަދައިން، ޢަޤީދާގެ ވާހަކަތަކު ތެރެއިން މި ބަޔާން ކޮށްދެއްވާ ވާހަކަޔަކީ، އަލްއިމާމް އިބްނު ރަޖަބް އަލްޙަންބަލީ ރަޙިމަހުﷲ މި ވާހަކައިގެ ޝަރަޙައިގަ ވަރަށް މުހިއްމު ނުކްތާއެއްގެ ގޮތުގަ އެ ވާހަކަ ބަޔާން ކޮށްދެއްވަނީ، أن العمل بنفسه لا يستحق به أحد الجنة. ހެޔޮ ޢަމަލަކީ ހަމައެކަނި އެކަމުގެ ސަބަބުން އެއްވެސް އަޅަކަށް ސުވަރުގެ ޙައްޤުވެގެންވާ ކަމެއް ނޫން. އެހެނީ އަޅުގަނޑުމެންގެ މި ހެޔޮ ޢަމަލުތަކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނަށް ދެއްވާފަވާ، ދުނިޔެމަތީގަ ދެއްވާފަވާ ނިޢުމަތާ އަޅާ ބަލާއިރުވެސް އެއްވެސް އެއްޗެއް ނޫން. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ދިރިހުރުމުގެ ނިޢުމަތް، އަޅުގަނޑުމެންގެ ފުރާނަ، އަދި އެނޫން ވެސް އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ގުނަވަންތައް، އަޅުގަނޑުމެންގެ ގައިގަ ލައްވާފައިވާ ޙިއްސުތައް، މި ހުރިހާ ނިޢުމަތަކީ ވެސް އޭގެ އަގު އެއްވެސް އެއްޗަކުން އަދާ ކުރެވޭ ވަރަށްވުރެ ބޮޑެތި ނިޢުމަތްތަކެއް. މިކަން އިޙްސާސްވެގެންދާނީ އެ ނިޢުމަތްތައް ފިލާ ދިޔުމުން. ދުނިޔެ ދޫކުރުމުގެ ވަގުތު އައިސް ޖެހިފައިވާ މީހާޔަށް އެނގިގެންދާނެ ދުނިޔޭގެ ވަގުތުތަކުގެ މުހިއްމުކަމާ، ދިރިހުރުމުގެ ޙަޔާތް ﷲ ތަޢާލާ އޭނަ މިންވަރު ކުރެއްވުމުގެ މަތިވެރި ނިޢުމަތް. ބަލިޙާލު އައިސް ލައިގަތުމުން ގަދަވެ ސަލާމަތުން ހުރުމުގެ ނިޢުމަތުގެ މުހިއްމުކަން ކޮންމެ މީހަކަސް އިޙްސާސްވެގެންދާނެ. ފަގީރުވެގެން ދާ ޙާލުގަ އޭނާގެ ތަނަވަސްކަން ހެޔޮގޮތުގަ ބޭނުން ކުރެވުންނަމޭ ކޮންމެ މީހަކުވެސް ހިތަށް އަރަމުންދާނެ. އެހެންވީމަ، ދުނިޔޭގަ މި ނިޢުމަތްތައް ފިލާ ދިޔުމުގެ ކުރިން އެ ކަންކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ އިރުޝާދު ދެއްވާފަ. ފަސް ކަމެއް އައިސް ބައްދަލު ވުމުގެ ކުރިން ފަސް ކަމެއްގެ ބޭނުން ހެޔޮގޮތުގަ ލިބިގަންނާށޭ، ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ ބަޔާން ކުރައްވާފަވަނީ މިކަމަށްޓަކާ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ނިޢުމަތްތައް މަތިވެރިވެގެންވޭ. އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް އެކަނި އެ ނިޢުމަތްތަކުގެ އަގު އަދާކުރުމަކަށް އެއްވެސް އެއްޗަކަށް ނުވޭ. އެހެންވީމަ، ހެޔޮ ޢަމަލުތަކަކީ ސުވަރުގެ ވަނުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާ ސަބަބުތަކެއް. ޤުރުއާންގެ އެތައް އާޔަތެއްގަ މީސްތަކުންގެ އެ ހެޔޮ ޢަމަލުތަކުގެ ސަބަބުންނޭ ސުވަރުގެ އެ މީސްތަކުންނަށް ވާރުތަ ކޮށްދެއްވީ. އޮތް ބަސްފުޅުގެ މުރާދަކީ އެއީ. އެއީ އެ ހެޔޮ ޢަމަލުތައް ފުރިހަމައަށް އަދާކުރާ މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ތަނަވަސްވެގެންވޭ. އަދި އެ ރަޙްމަތުގަ ﷲ އަޅުގަނޑުމެން އެންމެން އެ ރަޙްމަތުން ވަށާލެއްވުމުން މެނުވީ އަޅުގަނޑުމެންނަށް ސުވަރުގެ ވަނުމެއް ނުވޭ. ތިމާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދެންނެވުމެއްނެތި ފުދިގެން ވޭ ތިމަންނާ ނަމާދު ކޮށް އުޅެމޭ، ހެޔޮ ޢަމަލު ކުރަމޭ، އެ މިވަރުން ފުދިގެން ވޭ. ހެޔޮ ޢަމަލުތަކާ މެދުގަ ތިމާ އަމިއްލަޔަށް އެއީ މާ ބޮޑު ކަމެއް ކަމުގަ ދެކެވި، ތިމާގެ ނަފްސަށް ކިބުރުވެރިވުން އެއީ އޮތްގޮތް ނޫންކަން މިތާގަ ބަޔާންކޮށްދެއްވަނީ. އެ ހެޔޮ ޢަމަލުތަކާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ ފަޟްލަވަންތަވެރިކަން ލިބިގެން މެނުވީ އަޅުގަނޑުމެން ތެރެއިން އެކަކަށްވެސް ސުވަރުގެ ވަދެވުން ޙައްޤުވެގެން ނުވޭ. އެއަށްވުރެ ސުވަރުގޭގެ އަގު މާ މަތިވެރިވެގެންވޭ. އެއަށްވުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް ދެއްވާފައިވާ ނިޢުމަތްތައް މާ ގިނަގުނަވެގެންވޭ. އެއީ މިތާގަ މި ބަޔާންކޮށްދެއްވާ ވާހަކަތަކީ. އެހެންވީމަ ތިމާޔަށް ލިބުނު ތިމާގެ އެ ﷲ ތަޢާލާ ދެއްވާ ހެޔޮ ތައުފީޤެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކުރެވޭ ހެޔޮ ޢަމަލުތަކަކީ އެއީ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް ކިބުރުވެރިވާންވީ ސަބަބެއް ނޫން. އެ ހެޔޮ ޢަމަލުތަކަކީ ތިމާ މާ މޮޅުކަމެއް، ތިމާޔަށް އަމިއްލައަށް ޙާޞިލް ކުރެވުނު މޮޅުކަމެއް ކަމުގަ އަޅުގަނޑުމެން ޤަބޫލު ކުރުމަށްވުރެ، އަޅުގަނޑުމެންގެ ޢަޤީދާ އެއަށްވުރެ ހަރުދަނާކޮށް، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ހެޔޮ ތައުފީޤެއްކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހިދާޔަތް ނުދެއްކެވިނަމަ، އަޅުގަނޑުމެން ވެސް ވާނީ މަގުގެއްލިގެން ދިޔަ މީސްތަކުންގެ ތެރެއިން. އެހެންވީމަ، އެ މަތިވެރި ނިޢުމަތްތަކުގަ އަގު އަދާކުރުމަށް ވަކިވަރެއްގެ ޢަމަލަކުންނެއް އޭގެ އަގު ނުބައްދަލު މަތިވެރި ނިޢުމަތްތަކެއްގެ ވާހަކަ މިތާގަ މި ދެކެވެނީ. އެގޮތުން ދެން އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ މިތާގަ ބަޔާންކޮށްދެއްވަނީ، ولا يعذب الله أحدا إلا بقدر ذنوبه. އެއްވެސް މީހަކަށް ﷲ ތަޢާލާ ޢަޛާބު ނުދެއްވައޭ، އޭނާގެ ފާފަޔާ އެއްވަރަށް މެނުވީ. އެއްވެސް މީހަކަށް އޭނާ ކުޅަ ޢަމަލެއްގެ ޖަޒާ ނޫނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވާ. ހަމަ އެއާއެކު ބަޔާންކޮށްދެނީ، ولو عذب أهل السماوات وأهل الأرضين برهم وفاجرهم عذبهم غير ظالم لهم. އުޑުތަކާ ބިމުގައިވާ ހުރިހާ ފަރާތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޛާބު ދެއްވި ކަމުގައި ވީނަމަވެސް، އެކަލާނގެ ދެއްވާ ޢަޛާބަކީ އަނިޔާވެރިކަމެއް ކަމުގަ ސިފަ ނުކުރެވޭނެ. އެހެނީ ފާޖިރުންނަށް، ނުބައި ޢަމަލުތަކުގެ އަހުލުވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަޒާ ދެއްވަނީ އެމީހުންގެ ނުބައި ޢަމަލުތަކުގެ މައްޗަށް. އަދި ހަމަ އެއާއެކު ހެޔޮ ކަމުގެ އަހުލުވެރިންނަށް އެމީހުންގެ އެ ހެޔޮކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ދެއްވާފައިވާ ހެޔޮ ތައުފީޤު. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ ހެޔޮ ތައުފީޤު އެމީހުންގެ މައްޗަށް ތަނަވަސްވެގެން ނުވާ ނަމަ، އަޅުގަނޑުމެން ތެރެއިން އެއްވެސް މީހަކީ އަމިއްލަ ނަފްސަށް ހަށި ފޮޅާލާފަ ފަޚުރުވެރިކަމާއެކު ދެވޭނެ މީހެއް ނޫން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މީހަކަށް، އެއްވެސް ފަރާތަކަށް އަނިޔާވެރިވެ ވޮޑިގެންވާ އިލާހެއް ނޫން. ދެން އޮތް ނުކްތާގަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ބަޔާންކޮށްދެއްވަނީ އެ ވާހަކަ، لا يجوز أن يقال لله عز وجل إنه ظالم. މާތް ﷲ އާ މެދު އެކަލާނގެއީ އަނިޔާވެރި އިލާހެކޭ ބުނުން ޖާއިޒްވެގެން ނުވޭ، ހުއްދަވެގެން ނުވޭ. މިކަން ކީރިތި ޤުރްއާނާ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ ވަރަށް ސާފުކޮށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، من عمل صالحا فلنفسه ومن أساء فعليها وما ربك بظلام للعبيد. ހެޔޮ ޢަމަލުތައް ކުރި މީހަކަށް އެ ހެޔޮ ޢަމަލުތަކުގެ ދަރުމަޔާ ސަވާބު ވަނީ އޭނާގެ ނަފްސަށޭ. އަދި އޭނާގެ ނަފްސަށް ފާފަތައް ކުޅަ މީހާޔަށް އެ ފާފަތަކުގެ ނުބައި ޖަޒާވެސް ހުރީ އޭނާގެ ނަފްސަށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް އަނިޔާވެރިވެ ވޮޑި ނުގަންނަވަތޭ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، إن الله لا يظلم مثقال ذرة. މިސްޤާލު ޒައްރެއްގެ މިންވަރުވެސް، ކުނޑި ފުކެއްގެ މިންވަރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނިޔާވެރިވެ ވޮޑި ނުގަންނަވަތޭ. وإن تك حسنة يضاعفها ويؤت من لدنه أجرا عظيما. އަދި ކިޔެން އޭގެ ބަދަލުގަ މީހަކު ކުޅަ ހެޔޮކަމެއް އެއީ ކުނޑިފުކެއްގެ މިންވަރުގެ ހެޔޮކަމެއް ވިޔަސް، އޭތި އެތައް ގުނަޔަކަށް އިތުރު ކޮށްދެއްވާ، އޭގެ ޖަޒާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަ ގުނަ ޖަޒާގެ ގޮތުގަ ދެއްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، إن الله لا يظلم الناس. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް އަނިޔާވެރިވެ ވޮޑި ނުގަންނަވަތޭ. إن الله لا يظلم الناس شيئا. އެއްވެސް މިންވަރަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް އަނިޔާވެރި ވޮޑި ނުގަންނަވަތޭ. ولكن الناس أنفسهم يظلمون. އެހެނެއްކަމަކު މީސްތަކުން އެމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް އަނިޔާވެރިވެ ގަނެޔޭ. މީސްތަކުން އެމީހުންގެ އަމިއްލަ ނަފްސަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިދާޔަތް ދެއްކެވުމުން އެ ހިދާޔަތަށް އިންކާރުކޮށް، މި މާތް ދީނަށް މަގުދެއްކެވުމުން އަޅުކަމަށް ފަރުވާކުޑަކޮށް، ދީނުގެ ކަންކަމަށް ފަރުވާކުޑަކޮށް، މީސްތަކުންގެ އަމިއްލަ ނަފްސުން ހޯދާގަންނަ ނުބައި ކަންތައްތަކުގެ ސަބަބުން އެމީހުންގެ އަމިއްލަ ނަފްސަށް އެމީހުން އަނިޔާވެރިވަމުންދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން ތެރެއިން އެއްވެސް ފަރާތަކަށް، އީމާންވީ މީހުންނާ އަދި އީމާން ނުވާ މީހުންނަށް ވެސް އެއްވެސް ފަރާތަކަށް އަނިޔާވެރިވެ ވޮޑިގެންވާ އިލާހެއް ނޫން އެކަލާނގެއީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ولا يظلم ربك أحدا. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެއްވެސް މީހަކަށް، އެއްވެސް ފަރާތަކަށް އަނިޔާވެރިވެ ވޮޑި ނުގަންނަވަތޭ. އަދި ޤުދުސީ ޙަދީޘްފުޅެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، يا عبادي إني حرمت الظلم على نفسي وجعلته بينكم محرما فلا تظالموا. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިމަން އިލާހުގެ ޒާތުފުޅުގެ މައްޗަށް އަނިޔާވެރިވެ ވޮޑިގަތުން ޙަރާމް ކުރައްވައިފީމޭ. އަދި ތިޔަބައިމީހުންގެ މެދުގަ ވެސް އަނިޔާވެރިކަން ޙަރާމް ކުރައްވައިފީމޭ. ފަހެ ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވާށޭ. މި ޙަދީޘްފުޅުގަ މި ބަޔާން ކޮށްދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅަށް ޙަރާމް ކުރައްވާފަވާ ކަމެއް އަނިޔާވެރިވުމަކީ. އަދި މީސްތަކުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރިވުން ވެސް އެކަލާނގެ ވަނީ ނަހީ ކުރައްވާފަ. އަދި ވަޙީ ކުރައްވަނީ، فلا تظالموا، ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވާށޭ. މި ޙަދީޘްފުޅުގެ ބާކީ އޮތްބައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يا عبادي كلكم ضال إلا من هديته فاستهدوني أهدكم. އެ އަނިޔާވެރިވުމުގެ މާނަ، މީސްތަކުން އެމީހުން އަމިއްލަ ނަފްސަށް އަނިޔާވެރިކަން ހޯދާގަންނަ އަނިޔާވެރިކަމުގެ މާނަޔާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އަޅަކަށް އަނިޔާވެރި ވޮޑިގެން ނުގަންނަވާކަމަށް އެ ބަސްފުޅުގެ މާނަ މި ޙަދީޘްފުޅުގެ ފަހުބައިގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދެއްވަނީ. އެގޮތުން ވަޙީ ކުރައްވަނީ، އޭ ތިމަން ﷲގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެންނަކީ ވެސް މަގު ގެއްލިގެންވާ މީހުންނޭ، ތިމަން ﷲ އެ މީހަކަށް ހިދާޔަތް ނުދައްކަވާ ކޮންމެ މީހަކީ. އެހެންވީމާ ތިމަން ﷲގެ ޙަޟްރަތަށް ހިދާޔަތް ދެއްކެވުން އެދި ދުޢާ ކުރާށޭ. އޭރުން ތިޔަބައިމީހުންނަށް ތިމަން އިލާހު ހިދާޔަތް ދައްކަވާނަމޭ. يا عبادي كلكم جائع إلا من أطعمته فاستطعموني أطعمكم. އޭ ތިމަން ﷲގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެންނަކީ ވެސް ބަނޑުހައިކަމުގަވާ މީސްތަކުންނޭ، ތިމަން ﷲ އެމީހަކަށް ކާންބޯން ނުދެއްވާ ކޮންމެ މީހަކު، ﷲ ތަޢާލާ ރިޒުޤު ނުދެއްވައިފި ކޮންމެ މީހަކީ ބަނޑުހައިކަމުގަވާ މީހެއް. ވަރަށް މުހިއްމު ނުކްތާއެއް. އަޅުގަނޑުމެން ދިރިއުޅުމުގަ މަސައްކަތް ކުރަނީ ރިޒުގު ހޯދަން. އެކަމް އެ ރިޒުގު ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމާ، އަޅުގަނޑުމެން އެއްވެސް މީހެއްގެ މޮޅުކަމުން ނުވަތަ އެއްވެސް މީހެއްގެ އަމިއްލަ ރިޒުގަކުންނެއް ނޫން އަޅުގަނޑުމެން ކައި މިއުޅެނީ. ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ރިޒުގު ދެއްވަނީ. ނަމަވެސް އެ ރިޒުގު ލިބުމުގެ ސަބަބްތައް ވަނީ ދުނިޔޭގަ ލައްވާފަ. އަދި އެ ސަބަބްތަކުގަ ހިފުމަށް ވަނީ އަމުރު ކުރައްވާފަ. އަދި މި ޙަދީޘްފުޅުގަ މިވަނީ ވަޙީ ކުރައްވަނީ، "فَاسْتَطْعِمُونِي أُطْعِمْكُمْ." ރިޒުގު ދެއްވުން އެދި، ކާންބޯން ދެއްވުން އެދި، ތިމަން އިލާހަށް ދުޢާ ކުރާށޭ، ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް ކާންބޯން ދެއްވާނަމޭ. "يَا عِبَادِي كُلُّكُمْ عَارٍ إِلَّا مَنْ كَسَوْتَهُ." އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން ތިމަން އިލާހު އެ މީހެއްގެ އައުރަ ނިވާކޮށް ނުދެއްވި ކޮންމެ މީހަކު ވަނީ އޮރިޔާން ޙާލުގައި. "فَاسْتَكْسُونِي أَكْسُكُمْ." ތިޔަބައިމީހުންގެ އައުރަ ނިވާކޮށްދެއްވުން އެދި ދުޢާ ކުރާށޭ، ތިމަން ﷲ ތިޔަބައިމީހުންގެ އައުރަ ނިވާކޮށްދެއްވާނަމޭ. އަދި އެއްވެސް ޝައްކެއް ނެތް، ހިދާޔަތުގެ މި މާތް ދީނުގެ ހިދާޔަތުން ހިދާޔަތް ލިބިފަ ނުވާ ކޮންމެ މީހަކީ ކިތަންމެ ބައިވަރު ފޮއްޗެއް ލިބިފަ ހުއްޓަސް، ކިތަންމެ މޮޅަށް ފަހާ މީހުން ކައިރިއަށް ގޮސް ކިތަންމެ ވަރުގަދައަށް ހެދުން ފެހިޔަސް އައުރަ ނިވާ ނުކޮށް ތިބޭ ބައެއް. މިއަދު މި ޙަދީޘްފުޅުގެ މާނަ، އޭގެ ޒާތުގަ ސީދާ ބަސްފުޅުގެ މާނައާ އޭގެ ފޮރުވިފަ މާނަ، މި ދެ މާނައިގަ ވެސް މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. ފަގީރުކަމުން ގޮސް އުނު އޮރިޔާން ނިވާކުރަން ނުލިބޭ މީހާއަށްވެސް އެ ފަގީރުކަން ފިއްލަވާ، އުނު އޮރިޔާން ނިވާކުރަން ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި ކިތަންމެ ތަނަވަސް ވިޔަސް، އޭނައަށް އަމިއްލައަށް ފޮތި ލިބުނަސް، އުނު އޮރިޔާން ނިވާ ނުކުރާ ކިތައް މީހުންތޯ ތިބީ، މި ދީނުގެ ހިދާޔަތް އެ މީހަކަށް ލިބިފަ ނުވާތީވެ. ފާޙިޝް ޢަމަލުތައް ރީތިވެ، މުންކަރާތްތަކަކީ އެ ތިމާމެން އުޅެންވީ ގޮތްކަމުގަ ދެކިގެން އުޅޭ ކިތައް މީހުންތޯ ދުނިޔޭގަ ތިބީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހިދާޔަތް ދެއްކެވުން އެދި، ރިޒުގު ދެއްވުން އެދި، އަޅުގަނޑުމެންނަށް އުނު އޮރިޔާން ނިވާކުރުމަށް އެދި ދުޢާ ކުރުމަށް މި ޙަދީޘްފުޅުގަ، މި ޤުދުސީ ޙަދީޘްގަ ﷲ ތަޢާލާ ބަޔާންކޮށްދެވަނީ. އަދި ވަޙީ ކުރަނީ، "يَا عِبَادِي إِنَّكُمْ تُخْطِئُونَ بِاللَّيْلِ وَالنَّهَارِ." އޭ ތިމަން ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން ރެޔާ ދުވާލު ތިމަން ﷲ އަށް އުރެދި ފާފަ ކުރުންމަތީގަ ދެމި ތިބެމުވޭ. "وَأَنَا أَغْفِرُ الذُّنُوبَ جَمِيعًا." އަދި ތިމަން އިލާހު ތިޔަބައިމީހުންގެ ހުރިހާ ފާފައެއް ފުއްސަވާ ދެއްވަމޭ. "أَغْفِرُ الذُّنُوبَ جَمِيعًا." ހުރިހާ ފާފައެއް ފުއްސަވާ ދެއްވާ. ނުފުއްސަވާނީ ކޮން ފާފައެއްތޯ؟ ދުނިޔެމަތީގަ މުޝްރިކެއްގެ ގޮތުގަ އުޅޭ މީހާ ވެސް ތައުބާވެ، އިސްލާމް ދީނަށް ވަދެއްޖެ ނަމަ އޭނާގެ އިސްވެ ދިޔަހާ ފާފަތައް ފުއްސަވާ ދެއްވާ. "فَاسْتَغْفِرُونِي أَغْفِرْ لَكُمْ." ފަހެ ތިޔަބައިމީހުން ތިމަން އިލާހުއަށް ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރާށޭ، ތިޔަބައިމީހުންނަށް ތިމަން އިލާހު ފާފަ ފުއްސަވާ ދެއްވާނަމޭ. "يَا عِبَادِي إِنَّكُمْ لَن تَبْلُغُوا ضَرِّي فَتَضُرُّونِي وَلَن تَبْلُغُوا نَفْعِي فَتَنفَعُونِي." އޭ ތިމަން ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން ތިމަން އިލާހުއަށް އެއްވެސް ގެއްލުމެއް ތިޔަބައިމީހުންނަކަށް ނުދެވޭނެ. އަދި ތިމަން އިލާހުއަށް މަންފާއެއް ދިނުމަށް ވެސް ތިޔަބައިމީހުންނަކަށް ކުޅަދާނަކަމެއް ނުވޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ފައިދާއެއް ނުވޭ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ކޮށްގެނެއް. އެކަލާނގެ ގެއްލުމެއް ނުވޭ އަޅުގަނޑުމެން ނަމާދު ނުކޮށް އަޅުކަން ނުކޮށް އުޅުނަސް ވެސް. އެއީ އިސްވެދިޔަ އާޔަތްތަކުގަ އަޅުގަނޑު ބަޔާންކޮށްދިން ވާހަކަޔަކީ، މީސްތަކުން އެމީހުންގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވުމުގެ ވާހަކަ. މި ހެޔޮ ޢަމަލުތަކަކީ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް ލިބޭ ހެޔޮ ޖަޒާޔާ ދަރުމަޔާ ޘަވާބު. އަދި އެކަން ނުކުރުމަކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް އޭގެ ގެއްލުން ލިބިގެންދާ ކަންތައްތައް. އެހެންވީމާ، މި ޤުދުސީ ޙަދީޘްގަ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "يَا عِبَادِي لَوْ أَنَّ أَوَّلَكُمْ وَآخِرَكُمْ وَإِنسَكُمْ وَجِنَّكُمْ كَانُوا عَلَىٰ أَتْقَىٰ قَلْبِ رَجُلٍ وَاحِدٍ مِنْكُمْ مَا زَادَ ذَٰلِكَ فِي مُلْكِي شَيْئًا." އޭ ތިމަން ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ އިސްވެ ދިޔަ މީހާޔާ، އަދި އެންމެ ފަހުން އަންނަން ހުރި މީހާޔާ، އޭގެ ތެރެއިން އިންސީންނާ ޖިންނީންނާ މި އެންމެންނަކީ އެންމެ ހެޔޮވެގެންވާ މީހާ ގޮތުގަ ވިޔަސް ވެސް، ތިމަން ﷲ ގެ މުލްކުގަ، ތިމަން ﷲ ގެ ޚަޒާނާޔަށް ކިތަންމެ ކުޑަ މިންވަރެއް ވެސް އިތުރުވެގެން ނުދޭ. ހަމަ އެގޮތަށް މި ރިވާޔަތުގަ ވަނީ، "يَا عِبَادِي لَوْ أَنَّ أَوَّلَكُمْ وَآخِرَكُمْ وَإِنسَكُمْ وَجِنَّكُمْ قَامُوا فِي صَعِيدٍ وَاحِدٍ فَسَأَلُونِي فَأَعْطَيْتُ كُلَّ إِنسَانٍ مَسْأَلَتَهُ مَا نَقَصَ ذَٰلِكَ مِنْ عِنْدِي إِلَّا كَمَا يَنْقُصُ الْمِخْيَطُ إِذَا أُدْخِلَ الْبَحْرَ." އޭ ތިމަން ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ އިސްވެ ދިޔަ މީހާޔާ، އެންމެ ފަހުން އަންނަން ހުރި މީހާޔާ، އަދި ތިޔަބައިމީހުންގެ ތެރެއިން ވާ އިންސީންނާ ޖިންނީންނާ މި ހުރިހާ އެންމެން އެއް ބިމަކަށް އެކީގަ އެއްވެ ތިބެ، ތިމަން އިލާހުއަށް ދުޢާކޮށް އެދި ދަންނަވާ ހުރިހާ ކަމެއް ދެއްވިޔަސް ވެސް، ތިމަން ﷲ ގެ ޚަޒާނާއިން އުނިވެގެން ނުދޭ ކަނޑަށް ތިނޯހެއް ވައްދާލުމަށްފަހު، ދެން އެ ތިނޯސް ނެގުމުން އެ އުނިވެގެންދާ މިންވަރު ނޫނިއްޔާ. މިއޮތް މާސިންގާ ކަނޑަށް ތިނޯހެއް އަޅުގަނޑުމެން ބާނާފަ ދެން ނެގުމުން އެއާ އެއްކޮށް އެ ނުކުންނަ ފެން ތިކިވަރުވެސް ﷲ ގެ ޚަޒާނާއިން އުނިވެގެން ނުދޭ. މުޅި ދުނިޔެއާ ދުނިޔޭގަ ވީ ހުރިހާ އިންސާނުންނާ، ހުރިހާ ޖިންނިންނާ، ހުރިހާ އެންމެން އެދޭ ހުރިހާ ކަމެއް ދެއްވިޔަސް ވެސް. އެހެންވީމަ ﷲ އަޅުގަނޑުމެން ކުރާ ކަމަކުން ﷲ ތަޢާލާއަށް ގެއްލުމެއް ވެސް ނެތް. އަޅުގަނޑުމެން ނުކުރާ ކަމަކުން ﷲ ތަޢާލާއަށް ގެއްލުމެއް ވެސް ނެތް. ހުރިހާ ހެޔޮކަމެއް ވެސް ވަނީ އަޅުގަނޑުމެންނަށް. އަދި އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް ހުރިހާ ނުބައި ގެއްލުންތަކެއް ވެސް ހޯދައިގަންނަނީ. އެއީ މި ޙަދީޘްފުޅުގަ ބަޔާންކޮށްދެއްވާ ވާހަކަޔަކީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، يا عبادي إنما هي أعمالكم أحصيها لكم. އޭ ތިމަން ﷲ ގެ އަޅުތަކުންނޭ، އެއީ ތިޔަބައިމީހުން ކުރާ ޢަމަލުތަކޭ، އެ ޢަމަލުތައް ތިމަން ﷲ ތިޔަބައިމީހުންނަށްޓަކާ ގުނާ އަދަދު ކުރައްވަމޭ. ثم أوفيكم إياها، އެއަށްފަހުގަ އެއަށް ޙައްޤުވެގެންވާ ޖަޒާ ތިޔަބައިމީހުންނަށް ތިމަން ރަސްކަލާނގެ ދެއްވަމޭ. فمن وجد خيرا فليحمد الله. އެމީހަކަށް ހެޔޮ ޖަޒާ ލިބިއްޖެ މީހާ ﷲ އަށް ޙަމްދު ކުރާށޭ. ومن وجد غير ذلك فلا يلومن إلا نفسه. އަދި އެ ނޫން ގޮތެއް އެހެން މެދުވެރިވެއްޖެ މީހާ، އޭނާގެ ނުބައި ޢަމަލުތަކުގެ ސަބަބުން ސުވަރުގެ ވަންތަވެރިއެއް ކަމުގަ ނުވެއްޖެ މީހާ، فلا يلومن إلا نفسه. އޭނާގެ ނަފްސަށް މެނުވީ އޭގެ މަލާމާތް ރައްދުވެގެން ނުވޭ. އެހެންވީމަ މިތާގަ އަޅުގަނޑު ކުރިން ފެށި ވާހަކަ މި ޙަދީޘްފުޅުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވަޙީ ކުރައްވާފައިވާ ވަޙީ ބަސްފުޅުތަކެއް މި ޤުރުއާންގެ ތެރެއިން ނުހިމެނޭ ވަޙީ ބަސްފުޅުތަކަށް މި ކިޔަނީ ޤުދުސިއްޔަ ޙަދީޘެއް. އެހެންވީމަ މި ޤުދުސިއްޔަ ޙަދީޘްފުޅުގަ ބަޔާން ކުރައްވަނީ އެއްވެސް މީހަކަށް އޭނާގެ ހެޔޮ ޢަމަލުތަކުގެ ސަބަބުން އެކަނި ސުވަރުގެ ވަދުމަކަށް ނުފުދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ އޯގާވަންތަކަމާ އެކުގަ މެނުވީ އެއްވެސް މީހަކަށް ސުވަރުގެއާ ހަމަޔަށް ވާޞިލް ނުވެވޭ. އެކަމަކު އެ ހެޔޮ ޢަމަލުތަކަކީ ﷲ ތަޢާލާގެ ރަޙްމަތާ އޯގާވަންތަކަން އެމީހަކަށް ލިބުމުގެ މަގު. އެ ހެޔޮ ޢަމަލުތައް ފުރިހަމައަށް އޭނާ ހެޔޮ ޢަމަލުތަކުގަ ދެމިހުރެއްޖެ މީހާ ﷲ ތަޢާލާގެ އެ ރަޙްމަތާ އޯގާވަންތަކަން ޙައްޤުވެގެންވޭ. އެހެންވީމަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، وإنما يظلم من يأخذ ما ليس له. އަނިޔާވެރިޔާއަކީ އޭނާޔަށް ޙައްޤުވެގެން ނުވާ އެއްޗެއް ނަގާ މީހާއޭ. މީހަކު އެމީހެއްގެ އަމިއްލަ އެއްޗެއް ނެގުމަކީ އެހެން މީހަކަށް ގެއްލުން ދިނުން ކަމުގަ ނުވާނެ. ދުނިޔޭގަވާ ހުރިހާ އަޅުތަކުންނަކީ ﷲ ތަޢާލާގެ ޚަލްޤުތަކުން. އަދި އެމީހުންނަށް ލިބިފައިވާ ހުރިހާ ނިޢުމަތަކީ ﷲ ތަޢާލާ ދެއްވި ތަކެތި. އެހެންވެ އޭގެން އެއްވެސް އެއްޗެއް ﷲ ތަޢާލާ ނަންގަވާ ނެންގެވުމަކުން ނުވަތަ ގެންދަވާ ގެންދެވުމަކުން އެއީ އަނިޔާވެރިކަމެއްކަމުގަ ސިފަވެގެން ނުވާނެ. އެ ހުރިހާ އެއްޗަކީ ﷲ ތަޢާލާގެ ޙައްޤު. އެހެން މީހެއްގެ އެއްޗެއް ނެގި ނަމަ މެނުވީ އެއީ އަނިޔާވެރިކަމެއް ކަމުގަ ސިފަ ނުކުރޭނެ. އެހެންވީމަ ދެން އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، والله جل ثناؤه له الخلق والأمر. ޘަނާ މަތިވެރިވެގެންވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މިލްކުވެވޮޑިގެން ވަނީ މީސްތަކުން ޚަލްޤު ކުރެއްވުމާ، އަދި އެ މީސްތަކުންގެ ހުރިހާ ކަމަކަށް ތަޞައްރުފް ކުރެއްވުން. والخلق خلقه والدار داره. ހުރިހާ ޚަލްޤުތަކުންނަކީ އެކަލާނގެއަށް މިލްކުވެވޮޑިގެންވާ ބައެއް. އަދި މި ދުނިޔޭގެ ދާރާ އަދި ދެން ދާން އަޅުގަނޑުމެން އޮތް ގޯއްޗަކީ ﷲ ތަޢާލާގެ މިލްކެއް. لا يسأل عما يفعل وهم يسألون. އެކަލާނގެ ކުރައްވާ އެއްވެސް ކަމަކާ ބެހޭ ގޮތުން އެއްވެސް މީހަކަށް ސުވާލެއް ނުކުރެވޭނެ. ނަމަވެސް މީސްތަކުންގެ ޢަމަލުތަކާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވާލު ކުރައްވާނެތެ. ولا يقال لم وكيف. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދުގަ އެއީ ކީއްވެގެންތޯ ނުވަތަ އެއީ ކިހިނެއްތޯ މި ސުވާލުތައް ކުރުމެއް ނުވޭ. لا يدخل أحد بين الله وبين خلقه. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެކަލާނގެ ޚަލްޤުތަކުންނާ ދެމެދަށް އެއްވެސް މީހަކަށް ވަދެވުމެއްވެސް ނުވޭ، ނުވެސް ވަދެވޭނެ. އަދި މިތާގަ މި ބަޔާންކޮށްދެއްވަނީ ވަރަށް މުހިއްމު ވާހަކަޔަކަށް. ގިނަ ފަހަރަށް އިލާހެއް ގަބޫލު ނުކުރާ، ދީނެއް ގަބޫލު ނުކުރާ މީހުން މި ސުވާލުތައް އުފައްދައިގެން އެމީހުންގެ ހިތުގަ ޝައިޠާނާ ވަސްވާސްތައް ގެންނަނީ. ﷲ އާ މެދުގަ އެއީ ކިހިނެއްވާ ކަމެއްތޯ؟ އެއީ ކީއްވެގެން ވީ ކަމެއްތޯ؟ ޞައްޙަ ޢަޤީދާ ތިމާގެ ހިތުގަ ނެތި ސުވާލު އުފައްދަން ފެނުމުން ތިމާޔަށް ޙައްޤާ ބާޠިލު އޮޅިގެންދަނީ. ދުނިޔޭގަ ވެސް ކޮންމެ ފަދަ މަޤާމެއްގަސް އެ މަޤާމުގެ ވެރިޔާ، މިސާލަކަށް ގެއެއްނަމަ، އެ ގޭގެ ވެރިޔާ ކުރާ ކަންތަކާ މެދުގަ އޭނަގެ ދަށުން އެ ގޭގަ ދިރިއުޅޭ މީސްތަކުން ސުވާލެއް ނުކުރެވޭނެ. އޮފީހެއްގަ ނަމަ، އެ އޮފީހުގެ ވެރިޔާ ކުރާ ކަންތައްތަކާ މެދު އޮފީހުގަ ތިބި ސެކްރެޓަރީންނަކަށް ސުވާލެއް ނުކުރޭނެ. ކީއްވެގެންތޯ މިވެނި ކަމެއް ކުރީ ނުވަތަ ކީއްވެގެންތޯ މިވެނި ކަމެއް ނުކުރީ؟ މިގޮތަށް އަޅުގަނޑުމެންގެ ސަލާމަތް ބުއްދި ވެސް ގަބޫލު ކުރޭ. ޤައުމެއްގަ ނުވަތަ މީސްތަކުންގެ މެދުގަ ކަންކަން ބެހިގެންދަނީ އެކި ފަންތިތަކަށް. އެހެންވީމަ އޭގެ ތެރެއިން ކަންކަމުގެ އަމުރު ހަވާލުވެގެންވާ މީހާ އޭނާގެ ދަށުގަ ތިބޭ މީހުން އޭނާގެ މައްޗަށް ސުވާލު ކުރަން ވެއްޖެނަމަ ހުރިހާ ކަމެއް ބޮއްސުންލައިގެންދާ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންނަށް އަޅުގަނޑުމެން ވީހިނދު، އަޅުގަނޑުމެން ކިޔަނީ އަޅުގަނޑުމެންނަކީ އެ އިލާހުގެ އަޅުތަކުންނޭ. އަޅުކަން އެކަލާނގެއަށް ޚާލިޞް ކުރުމެއް. އެހެން ވެއްޖެނަމަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ މިވެނި ކަމެއް ކީއްވެގެންތޯ، މިވެނި ކަމެއް ކިހިނެއްތޯ ސުވާލު ކުރުމުގެ ޖާގައެއް ނެތް. މީގެ ހަމަ ވަރަށް ކުޑަ މިސާލެއް ދަންނަވާލާނަން ނަމަވެސް، ނަމާދުގެ ވަގުތުވެސް ގާތްވަމުން ދާތީއާއެކު އެ އަޅުގަނޑު ކުރުވެސް ކޮށްލަން ޖެހޭތީ ހިތާމަ ކުރަން. މީހަކު ސުވާލު ކުރަނީ ނަމާދު ކުރާއިރުގަ ފިރިހެނުން ނުޖެހޭ ބުރުގާ އަޅާކަށް، އެކަމް އަންހެނުން ޖެހޭ ބުރުގާ އަޅަން. އެއީ ކީއްވެގެން ވާ ކަމެއް ހެއްޔޭ؟ ނަމާދު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. އެކަލާނގެ މޮޅަށް ދެނެވޮޑިގެންވޭ ކޮންމެ އިންސާނަކަށް އޭނަގެ ހަށިގަނޑުގަވާ ހުރިހާ ގުނަވަންތަކެއްވެސް. އެހެންވީމަ، ފިރިހެނުން ވެއްޖެޔާ ނަމާދަށް އަރާއިރު ބުރުގާ އަޅާކަށް ނުޖެހޭ، އަންހެނުން ވެއްޖެޔާ ނަމާދަށް އަރާއިރު ބުރުގާ އަޅަން ޖެހޭ. މީ މިތާގަ މިދަންނަވާ ވާހަކަޔަކީ އެއްވެސް މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވާ ކަންކަމާ މެދު ސުވާލު ކުރުމެއް ނުވޭ. ނަމަވެސް މީސްތަކުން ކުރާ ކަންކަމާ މެދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވާލު ކުރައްވާނެތޭ، ޤިޔާމަތްދުވަހުން ސުވާލު ކުރައްވާނެ. އަޅުގަނޑުމެންގެ ދިރިއުޅުން ވޭތުކުރި ގޮތާ، އަޅުގަނޑުމެންގެ ރިޒުގާ މެދުގަ، އަޅުގަނޑުމެން ރިޒުގު ހޯދި ގޮތާ، އަޅުގަނޑުމެން އެއާ މެދުގަ ކުރި ގޮތަކަށް ޢަމަލު ކުރި ގޮތާ މެދުގަ ވެސް. ނަމަވެސް އަޅުގަނޑު ދެންމެ ދެންނެވި ސުވާލު ތިބޭފުޅުން ފަހަރެއްގަ ހިތްޕުޅުގައި ސުވާލަށް ހިތަށް އަރާވަޑައިގެންފާނެތީ ހަމަ ޒުވާނަކު ކުރި ސުވާލެއް. ނަމާދު ކުރަން ޖެހެނީ ކީއްވެގެންތޯ ވެސް އެންމެ ފަހުން ސުވާލު ކުރާނެ، އެ ބުރުގާ އަޅަން ޖެހެނީ ކީއްވެގެންތޯ ކިޔައިދީފިނަމަ. އެއީ ޝައިޠާނާ މީހާގެ ހިތަށް ވަސްވާސް ވައްދަން ފަށައިފިނަމަ، ހަމައެކަނި ބުރުގާ އަޅަން ޖެހުމާ ނުޖެހުމަކުންނެއް ނުނިމޭނެ. ނަމާދު ކުރަން ޖެހުމާ ނުޖެހުމުން ވެސް ނުނިމޭނެ އޭނަޔަކަށް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙައްޤުވެގެންވާ ގޮތުގަ އީމާން ނުވެވޭތީ އުފެދޭ ސުވާލުތައް. މި ދުނިޔެއާ ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިލްކެއް. އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚަލްޤުތަކުން. އަދި މި ދުނިޔެއަކީ ﷲ ތަޢާލާގެ މިލްކެއް، އާޚިރަތަކީ ﷲ ތަޢާލާގެ މިލްކެއް. މިތާގަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ އެ ފަދައިން އެ ބަޔާންކޮށްދެއްވަނީ. އެހެން ވެއްޖެނަމަ، އަޅުގަނޑުމެންނަށް ޙައްޤުވެގެން ނުވޭ އެކަލާނގެއާ މެދު ސުވާލު ކުރުމެއް. އަދި އަޅުގަނޑުމެންގެ ޢިލްމު އެ ހިސާބަކަށް ނުވެސް ދޭމެ. ފަހަރެއްގަ ބުއްދީގެ ގޮތުން ޖަދަލު ކުރާ މީހަކަށް ބުއްދީގެ ޖަވާބެއް ބޭނުންވާ ނަމަވެސް ބުނަން ބޭނުންވަނީ، އިންސާނާގެ ހަށިގަނޑުގަ ފޮރުވިފައިވާ ސިއްރުތައް އިންސާނާއަށް ނޭނގޭ ހިނދު، އެ ހަށިގަނޑު އެގޮތުގަ އުފެއްދެވި މަތިވެރި އިލާހާ މެދު، އެކަލާނގެ ޒާތުފުޅާ މެދު ވިސްނޭނީ ކޮން ފަދަޔަކުންތޯއޭ؟ އިންސާނާގެ ބުއްދިއާ އެ ބުއްދި ވަނީ ސިކުނޑީގަތޯ ނުވަތަ ހިތުގަތޯ ސުވާލު އުފައްދަން ސައިންސްވެރިން މިއަދުވެސް ބަހުސް ކުރަމުން ދާ ހިނދުގަ، އެ އިންސާނާ އުފެއްދެވި އިލާހުގެ ޒާތުފުޅާ މެދު އެއީ ކިހިނެއްތޯ، ކޮން ގޮތަކުންތޯ ސުވާލު ކުރުމަކީ އެއްވެސް އިންސާނަކަށް ވިސްނާގަނެވޭނެ ކަންކަމެއް ނޫން. އަދި އެއީ ދީނީ ގޮތުން ހުއްދަވެގެންވާ ސުވާލެއްވެސް ނޫން. އިންޝާﷲ މި މައުޟޫޢުގަ ބާކީ ހުރި ވާހަކަތަކާގެން މިއަންނަ ހަފްތާގައިވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.